มันตรีจังกปัวจอลนายุบชนคณะปะสังกฤษจิตอาหางทาโลนิจรอมไทยฮอนเซนเรียบปวมปีการมเลปะประชังนำไปจีเวียงสังเครียมคือจีการนำไป จองดับใบบัดบางอำเภอกรอบบกลุ่นตาปนอการเลือกลางนี่คือบรรทออพิลฮอนซานบ้านประเมียนปีสังเครียมเจ็ดทมัยปราบแต่กรมกรรมการในขั้นดาลในประเทศที่ปรางกาดาในวิพีธานในจุดเจียยุทธศาสตร์จับไทรสอยดักกันตรอในดับใจระบอบโลฮอนซานตายปนอบ้านโลตังสารดาริกาอำเภอปอร์เมนี ลูกฮุนซานได้มนตรีสถิตมนุอันตรายเจียจัดตกจีเมดังนองปราชกาโยเทียนในกัมพูชีในไทยประหัวตีพรำแขกกากระดาบ้านบรรโตอาอังเจตไม่ถ้าสกามาเพียบรุมเลียกันอัปปะสังครูเชียร์บอโลเชียสกามาเพียบตรำตรึงนังดับใบบัญชีกัมพูชีปีพนุเพลิงสังเครียมคลายในขนมปิทิโคสนารกสำเร็จชนะนมอันนัดปีกรมกรรมกอจึงปีเมื่อเนื้อสโลกอังสโนลแขกกันดาลในไทยตีพรำแขกกากระดาลูกฮุนซานพร้อมเมียนถ้าเพราะสันบ่าวมันรุมเลียกันอัปปะประชังเตสังเครียมนังการเมียนหลัง ลูกประเมินเตี๋ยหาจมเรื่องแต่หมวยกุดคือดำใบกรมเอาเมียนสังเครียมคือเตยแต่บอกชนะเอาปะระบอกลูกกัมพูชีชื่อมันคดปีสังเครียมเต้ปราศรัยมาอาปะจังไรมวยลูกเวียนมันเตยบานพรำเตี๋ยตุได้รุมเรียปะเวียนลูกก็ไปอ่านไอ้ล้างอ่านแต่กองทัพอ่านไอ้ล้างอ่านแต่กองทัพนโยบายใจมาเมียนอันพัดไอเมียนไออ่านไอ ยังตายนะที่สกัดเกิดมาสกัดเกิดกิดได้ยากมากแล้วเรื่องกลมจุ๊กอลไปเมื่อเมื่อนานเอาเกิดเอาไหนเธอจะไปเกิดเพื่อจงเกิดทั่วในโยบายเกิดฟ้าสไลด์โยกาบอกลูกหลุมเชิดไอ้ทั่วในโยบายเลียบปอกิโลกาโปรเมียนปีสังเครียมนี่มันแมนเชื่อเรื่องทำไมเต้เนื้อมูลกาบอชนาทกรมประชาคมสกัดอนาติบุญชนะปีปอนดับปรมปีลูกคนสั้นเนื้อมันไตรขนมระบอบระบอบโลกกบาลปรเมียนท่าประสันบาลคณะปะคณะนัดจันชนาทหนึ่งเมียนสังเครียมเวียบบัตมันยังรื้อสัมปองกบาลโปรรถหน
ួនលោកកំសខាប្រធានគណៈបកសង្គ្រោះជាតិទាំងកណាលអត្រិតរបបលោកហ៊ុនសែនក៏បានជំរុញឲ្យមន្ត្រីបកនិងមន្ត្រីរាជការបង្កើនការចេញឃោសនាហើយព្យាយាមពន្យល់ពលរដ្ឋថាការរំលាយបកប្រឆាំងគឺដើម្បីបញ្ជាសង្គ្រាមពីកម្ពុជាប្រធានចលនាយុវជនរបស់គណៈបកសង្គ្រោះជាតិលោកហ៊ីងសុកសានហៅការអះអាងរបស់លោកហ៊ុនសែនថាដើម្បីបិទបាំងអំពើអាក្រក់របស់ខ្លួនក្នុងបំណងការពារអំណាចបន្តទៀតលោកហ៊ីងសុកសានអះអាងថាវត្តមានរបស់គណៈបកសង្គ្រោះជាតិមិនអាចធ្វើឲ្យកម្ពុជាមានសង្គ្រាមទេដោយសារគណៈបកប្រឆាំងគ្មានកងកម្លាំងប្រដាប់អាវុធនោះឡើយនេះគ្រាន់តែជាលេសមួយដើម្បីបិទបាំងទង្វើអាក្រក់របស់គាត់ក្នុងការបំផ្លាញឬក៏ក្នុងការបំបាត់គូគួតដែលអាចគំរាមកំហែងដល់ការកាន់កាប់អំណាចរបស់គាត់បន្តទៅទៀតពីព្រោះបើគាត់មិនថ្លែងរបៀបហ្នឹងវាអាចបិទបាំងនៅទង្វើអាក្រក់របស់គាត់ទេលោកហ៊ុនសែនអះអាងថាវត្តមានរបស់គណៈបកសង្គ្រោះជាតិនាំឲ្យកើតមានសង្គ្រាមគឺដោយសារតែគណៈបកប្រឆាំងប្រើប្រាស់នយោបាយសងសឹកលើគណៈបកប្រជាជនកម្ពុជាប៉ុន្តែប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាអះអាងតាមសេចក្តីថ្លែងការណ៍ពីក្នុងពន្ធនាគារត្រពាំងថ្លុងកាលពីខែមេសាឆ្នាំ2018ក្នុងឱកាសអបអរពិធីបុណ្យចូលឆ្នាំខ្មែរថាលោកអហោសកម្មឲ្យអ្នកនយោបាយគ្រប់បែបយ៉ាងដើម្បីសេចក្តីសុខដល់កម្ពុជានិងទាមទារឲ្យមានការចរចាបង្រួបបង្រួមជាតិផ្ទុយទៅវិញគឺលោកហ៊ុនសែនជាអ្នកប្រកាសបិទផ្លូវចរចាបង្រួបបង្រួមជាតិនិងតាមធ្វើទុកបុកម្នេញអ្នកនយោបាយប្រជាធិបតេយ្យដល់ទីបញ្ចប់សមាជិកក្រុមអ្នកវិភាគនយោបាយវ័យក្មេងលោកបងដែតសង្កេតឃើញថាក្នុងការកាន់អំណាចជាង30ឆ្នាំមកនេះគណៈបកកាន់អំណាចតែងប្រើយុទ្ធសាស្ត្ររុញកំហុសឲ្យគេគណៈបកប្រជាជនកម្ពុជាបកកាន់អំណាចដែលបច្ចុប្បន្នយើងស្គាល់គាត់រយៈពេល30ឆ្នាំជាងហើយគាត់មិនដែលទទួលកំហុសទេចឹងអញ្ចឹងណាព្រោះអ្វីដែលគាត់ធ្វើថាគាត់ធ្វើត្រាប់ដែលមានណាទៅស្ដាប់បន្ទោសឲ្យគាត់ទេពីព្រោះថាអំណាចស្ថាប័នទាំងអស់គឺនៅលើដៃគាត់ហើយសម្បីតែអង្គភាពដឹកនាំមួយចំនួនហ្នឹងគឺមានការរំខានគណៈបកកាន់អំណាចអស់ហើយអញ្ចឹងអ្វីដែលគាត់ធ្វើហ្នឹងគឺត្រូវទាំងអស់ហើយទី2គឺទៅពេលដែលខ្លួនឯងធ្វើរួចហើយកំហុសទាំងប្រមាណគឺត្រូវនិយាយថាកំហុសហ្នឹងគឺលក្ខណៈបែបដែលកំហុសដែលខ្លួនឯងយកទៅវិញទៅអ្នកដតីគេហៅថាអីដែលស្អុយក្នុងកន្ត្រកខ្លួនឯងទៅចាប់ដាក់ក្នុងកន្ត្រកអ្នកដតីអានេះជាយុទ្ធសាស្ត្ររបស់គណៈបកប្រជាជនកម្ពុជាដែលធ្វើជាង30ឆ្នាំមកហើយអញ្ចឹងគោលនយោបាយនោះគឺជានយោបាយបែបប្រជាធិបតេយ្យលោកយល់ថាការប្រមានពីការធ្វើសង្គ្រាមជាថ្មីរបស់លោកហ៊ុនសែនគឺដើម្បីចង់បំភាន់ភ្នែកប្រជាជននិងអន្តរជាតិថាលោកសម្រេចចិត្តត្រឹមត្រូវក្នុងការរំលាយគណៈបកប្រឆាំងកុំឲ្យរងការរិះគន់ពីអ្នកនិយមប្រជាធិបតេយ្យលោកហ៊ុនសែនក៏បានលើកឡើងពីហេតុផលថ្មីស្រឡាំងមួយទៀតគឺការកាន់អំណាចរបស់លោកនឹងបន្តរហូតដល់គ្មានវត្តមានប្រធានចលនាសង្គ្រោះជាតិលោកសំរងស៊ីព្រោះលោកសំរងស៊ីចង់បំផ្លាញសន្តិភាពនៅកម្ពុជាប៉ុន្តែសម្រាប់ក្រុមអ្នកនិយមប្រជាធិបតេយ្យហៅការលើកឡើងនេះ
ថាគ្រាន់តែជាលេសមួយដើម្បីបន្តក្រាញអំណាចព្រោះលោកហ៊ុនសែនភ័យខ្លាចពលរដ្ឋផ្ដន់ទាទោសដោយមេដឹកនាំប្រជាពុករលួយបពុនិយមគ្រួសារនិយមដទៃទៀតក្រោយពេលអស់អំណាចខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនាយកទីមេត្រីនៅពេលបន្តិចនេះលោកជនជាតិបតនឹងមានសេចក្តីរាយការណ៍ពិសេសមួយអំពីលិខិតចំហផ្ញើជូនលោកបណ្ឌិតកែមលីដែលជានិពិភាកអំពីបញ្ហានយោបាយនិងសង្គមនៃឱកាសខួប២ឆ្នាំដែលគិតកោបាញ់សម្រាប់លោកតើលិខិតចំហនេះមានខ្លឹមសារនិងរៀបរាប់ពីអ្វីខ្លះសូមលោកនាយករងចាំស្ដាប់សេចក្តីរាយការណ៍របស់លោកជនជាតិបតនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចនេះ បាទលោកនាយកទីមេត្រីសមាជិកសភាអឺរ៉ុបអ្នកស្រីបាបារ៉ាលុចប៊ីលឺសរសេរនៅលើបណ្ដាញសង្គម Twitter ថាសហភាពអឺរ៉ុបបញ្ជូនគណៈប្រតិភូមួយក្រុមទៅបំពេញបេសកកម្មស្វែងរកការពិតរយៈពេល1សប្តាហ៍នៅកម្ពុជាចាប់ពីថ្ងៃទី5 ដល់ថ្ងៃទី11 កក្កដាបេសកកម្មនេះធ្វើឡើងដើម្បីវិដំឡៃអំពីកាតព្វកិច្ចរបស់រដ្ឋាភិបាលកម្ពុជាក្នុងការគោរពសិទ្ធិមនុស្សដោយមានចែងនៅក្នុងប្រព័ន្ធអនុគ្រោះពន្ធរបស់សហភាពអឺរ៉ុបចំពោះទំនិញនាំចូលពីកម្ពុជា អ្នកស្រីបាបារ៉ានិងសមាជិកសហភាពអឺរ៉ុបចំនួន 17 រូបទៀតក៏បានសម្ដែងការពេញចិត្តចំពោះចំណាត់ការរបស់គណៈកម្មការអឺរ៉ុបនៅពេលនេះដើម្បីទាមទារឲ្យមានការបង្ហាញលទ្ធផលជាសាធារណៈទៅកាន់ប្រជាពលរដ្ឋនិងសហភាពអឺរ៉ុបនៅចុងបញ្ចប់នៃបេសកកម្មស្វែងរកការពិតនេះដើម្បីឲ្យមានដំណោះស្រាយបាទលោកមូនរ៉េតរាយការណ៍ជូនលោកនាងនៅក្នុងបន្ទប់ផ្សាយផ្ទាល់របស់យើងនៅពេលនេះបាទសូមជួយលោកមូនរ៉េតបាទបាទអរគុណលោកទីនសាការីយ៉ា ក្រុមសមាជិកសភាអឺរ៉ុបចំនួន16រូបចាត់ទុកការសម្រេចបញ្ជូនគណៈប្រតិភូទៅត្រួតពិនិត្យនិងវាយតម្លៃការបំពេញកាតព្វកិច្ចរបស់របបលហ៊ុនសែននៅក្នុងការគោរពសិទ្ធិមនុស្សនៅពេលនេះថាជាជំហានមួយស្របតាមសេចក្តីសម្រេចនៃកិច្ចប្រជុំក្រុមប្រឹក្សាសហភាពអឺរ៉ុបស្តីពីកម្ពុជាកាលពីចុងខែកុម្ភៈកន្លងទៅនេះ ការលើកឡើងរបស់ក្រុមសមាជិកសភាអឺរ៉ុបនេះគឺធ្វើឡើងតាមរយៈលិខិតចំហមួយច្បាប់ចុះថ្ងៃទី 4 ខែកក្កដាផ្ញើទៅកាន់តំណាងជាន់ខ្ពស់នៃសហភាពអឺរ៉ុបនិងជាអនុប្រធានគណៈកម្មការអឺរ៉ុបទទួលបន្ទុកកិច្ចការបរទេសនិងគោលនយោបាយសន្តិសុខអ្នកស្រីហ្វេដេការនីសំតូនអ្នកស្រីហ្វេដេរីកាមូការីនីព្រមទាំងមន្ត្រីជាន់ខ្ពស់ពីររូបទៀតនៃស្ថាប័ននីតិប្រតិបត្តិមួយនេះ ក្រុមសមាជិកសភាអឺរ៉ុបទាំង15រូបបញ្ជាក់នៅក្នុងលិខិតរបស់ខ្លួនថាពួកគេស្វាគមន៍ចំពោះការសម្រេចចិត្តដ៏ទាន់ពេលវេលារបស់សហភាពអឺរ៉ុបក្នុងការដកជំនួយគ្រប់រូបភាពពីគណៈកម្មាធិការជ្រៀបចំការបោះឆ្នោតរបស់របបលោកហ៊ុនសែនហើយពួកគេរំពឹងថាគណៈប្រតិភូសហភាពអឺរ៉ុបនឹងបុកកលឹកស្ថានទូតនៃប្រទេសជាសមាជិកសហភាពអឺរ៉ុបនឹងដកខ្លួនចេញពីសកម្មភាពនានាដែលអាចឲ្យរបបលោកហ៊ុនសែនយកទៅបកស្រាយថាសហភាពអឺ
នុស្សបាននាយករងនៃអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch ប្រចាំតំបន់អាស៊ីលោក Phil Robertson សរសេរនៅលើបណ្ដាញសង្គម Twitter របស់លោកថាវាជាដំណឹងល្អមួយដែលនៅទីបំផុតសហភាពអឺរ៉ុបងើបតតាំងដើម្បីបើកការត្រួតពិនិត្យឲ្យបានពេញលេញនៅបរាជ័យរបស់របបលោកហ៊ុនសែនក្នុងការបំពេញកាតព្វកិច្ចគោរពសិទ្ធិមនុស្សក្រោមប្រព័ន្ធអនុគ្រោះពន្ធរបស់អឺរ៉ុបលោកបន្តថាចំណាត់ការនេះគឺជាការបញ្ជូនសារដាស់តឿនដល់ម្ចាស់រោងចក្រនៅរបបក្រុងភ្នំពេញនិងលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនផ្ទាល់តែម្ដងបាទទោះជាយ៉ាងនេះក្តីអ្នកនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃស៊ីផានឯនោះវិញយល់ថាការចាត់បញ្ជូនគណៈប្រតិភូរបស់សហភាពអឺរ៉ុបទៅកម្ពុជានៅពេលនេះថាជារឿងល្អសម្រាប់របបលោកហ៊ុនសែនទៅវិញទេព្រោះលោកអះអាងថានៅមានរឿងច្រើនណាស់ដែលសហភាពអឺរ៉ុបមិនទាន់បានទទួលព័ត៌មានគ្រប់ជ្រុងជ្រោយនៅឡើយអំពីបច្ចុប្បន្នភាពកម្ពុជាដែលលោកអះអាងថាមានភាពល្អប្រសើរជាងមុនដូចជាដំណោះស្រាយរឿងដីធ្លីនិងការយកចិត្តទុកដាក់ទៅលើកម្មកររោងចក្រជាដើមលោកជឿថាដំណើរបេសកកម្មមួយនេះធ្វើឡើងក្នុងក្របខ័ណ្ឌសហប្រតិបត្តិការរវាងកម្ពុជានិងអឺរ៉ុបហើយក៏ជាឱកាសល្អរបស់របបក្រុងភ្នំពេញក្នុងការពន្យល់ដល់ភាគីអឺរ៉ុបឲ្យបានជ្រាបច្បាស់អំពីការអនុវត្តច្បាប់នៅកម្ពុជាជំវិញចំណាត់ការក្នុងការរំលាយសម្លេងប្រឆាំងនៅកម្ពុជាលោកផៃស៊ីផានបន្តទៀតថាលោកសង្ឃឹមថាសហភាពអឺរ៉ុបនឹងមិនផ្ដាច់ការអនុគ្រោះពន្ធដោយផ្អែកទៅលើការវិដំឡៃស្ថានភាពជាក់ស្ដែងជាជាងការសម្រេចណាមួយដែលឈរទៅលើទស្សនវិជ្ជានយោបាយអឺរ៉ុបគឺជាសិទ្ធិតាមគោលការណ៍របស់ប្រទេសតាមនីតិវិធីរបស់ប្រទេសរវាងស្ថាប័ននីតិបញ្ញត្តិនិងស្ថាប័ននីតិសន្តិបត្តិគឺមិនមែនឈរទៅលើបញ្ហានយោបាយទេគឺឈរទៅលើរឿងការនីតិវិធីនៃការអនុវត្តនៃសេចក្តីព្រមព្រៀងរៀបកម្មវិធីរបស់ប្រទេសអឺរ៉ុបដូច្នេះគឺថាការមកជួបជុំគ្នានេះមិនមែនជាការផ្សព្វផ្សាយពីម្ចាស់ជាជួយពិសារបស់កម្ពុជាទេ
ือคิดจะไปคืนมายึดเฉยนี้เป็นการระบบตามอวัยวะที่บางคนแก่มือจีบบัตรตามอวัยวะในกัมพูชีบานสัญญาจีมวยหนึ่งสหภาพอรบมุนหนึ่งอายตัวบานกาอนุกรุปนี้คือกัมพูชีเตรอกรุปสัตว์มนุษย์หนึ่งประเทศตะปไตยกปัตตาสหภาพอรบบานดัตตานกรรมระบบโลหิตสารคลาดุยเตอร์หายกลายระบบนี้บานรุมลีกนาปัสกรุจีดหนึ่งทั่วตกบกมันเองเลือองการสังคมซีเวิลหนึ่งประป้อนซับไซไอกริจดามตัวนกรรมดำบงนู่คือการกัดประดับจุ่มนุยแต่งสร้องดอกกระโจบอให้เหมือนใต้ปนนอสหภาพอรบเกาะบานปรุงเนียนตั้งแต่ปีดำบงท่าหนึ่งดอกกาอนุกรุปุ้นประสันบาระบบกรองพนมเปิงเหมือนสตาร์ลทิปจิตตะไต่หลังวิ่งนุตีโดยซาตกาประเมียนในหอยระบบโลหิตสายกอบานจัดบรรจุปฏิภูมวยกรมเตสหภาพอรบกาลปีไทยตีดับประบายมิถุนาดอลไทยตีมวยไข่กระดาขนมบำนองบรรจุสถาบันกบูลมวยนี้กบอ้อยดอกกาอนุครุปนหรือกรุบตุ่มนิ้งเลือกแรงใต้สปีบดจมพูตุ่มนิ้งนอมโจปีการไปเชื่อเตสหกุมอรบบรรทุกจีเมียนเกิดขัดความปรังปลายปีระบบกรองพลังเป็นโครงการบรรจุกระแสประตูเตอร์บรรจุสหภาพอรบก่อมเอาดอกกาอันครุปนิกอย่างนากระด้อยก่อมมันไตรกระแสปะประชังหนึ่งจีประเทศจารณาสังครูจีนลูกสามแรงสีโยลทักมีนประโยชน์หนูได้โดยซาไตตุ่มห่มในการรวบรวมส่วนมนุษย์หนึ่งประเทศตะปไตยมีนและขณะทมเทงได้ดำเรืออายสากุมอันตรายจีดเหมือนอายอัดเอาอันอัยระบบลูกคนแสนบ้านหนูลอยจึงกระนั้นพันธุ์ผู้ปีปฏิกรรมเชี่ยมอกสาเพียบบรับได้ปันมอกเชี่ยหลับลายอัดหนาเกอเอาดำไรเด้ตือพัวม้อนก่อนจะโซดการโคสนาโดยหนุ่มคนใส่หนึ่งยี่ปีศพขมาม้อนกี่ลือเอาให้อัดโจลจะเชี่ยเด้มาโซดในอรกก็ขมิ้นในหน้าสนับได้ใกล้เอาไว้ได้สำคัญคือกระนั้นพันธุ์ผู้เก๋นะชนะพันธุ์ผู้อรกมาหนึ่งเตอร์ปอมอลก่อนเดมิ่นหายจังตัวข้าบันเจ็ดค่ะตารัฐบาลคนสารบานสำลักลัทธิปุจิตปฏายแมนหรือก็อย่างโดยมาเลยไทยเบิกเคยหากาบอชนาวอัพเมียนกาโจร่วมปีกันนักปะประช่างรัฐทมเจงเกดไอ้ดันตั้งยกเจงจุดเนี้ยเลิกกันนักปะการอำนาจไทยเปรียบรูปเป็นคนสารเนิร์กการบันเจ้าทำมันเอากันนักปะสองตัวเชียร์โจร่วมโครงการบอชนาวเจ้ไทยเบิกกว่าเนิร์กแต่ตัวตู้บอชนาวเลงไซบอชนาวคลายบอชนาวเชียร์ใบหลอกใบล้อนุ่นังเกจักวิเชียรกาเฮ้ยบาดตัวเลขพฤติกรรมระบบสหภาพอรบหนึ่งรัฐบาลกัมพูชีบังหันทากรามประปอนอนุครุปนี่ตุ่มเน่งกัมพูชีนอมโจตติปสารบมีนตะประสารบประมาณเชียงประมุ่ยปอนเลียนดลาสารดำเร็กครองชั่งปีปอนดับประปีพิจารณ์คือเจียผลิตภัณฑ์วิญญาณพอนสบายเชิงหนึ่งผลิตภัณฑ์กสิกรรมกปัตตาและคันจำบองในประปอนอนุครุปนี่คือการบ่มเพ็งกระตับประกันกรบสดใสพิบจิมูลทานระบบประชีพประวัติมวยค่ายกรอยการรุมเรียกนาปัสกรุจีสหพิบรบบานเจนสกดายสำไรมวยจอดไทยตีดับบุญคายธนูชนำปีปอดับปรำปีเข่าโตระบบกรองพนมเพ็งดอยปราปิศาทุ่นทุ่นจุ่มเป็นการจับครูนประเทศกนาปัสกรุจีโลกรรมสักหาการรุมเรียกนาปัสกรุจีหนึ่งการทัวตุกบกมันในเรื่ององการสังคมซีเวิลหนึ่งประป้อมซับไซไอเกลียหนึ่งสดใสพิบนครองกาบันเจนมาเตจิดามนูเลือกปีนิตเตียดสาเพียบอรบกอบ้านอัมพีวเนียวเอาอนุประเทียนคณะกรรมการอรบหนึ่งเชียดดำนางชวนขบวนรบสาเพียบอรบสำหรับการบริเตนหนึ่งโกลนโยบายสันเดซอกเนสไรเฟเดริกามูเกเรนีปราบปรากรบวิทยาการแต่งอ้อไดเมียนดำใบกาเปียสจิมูลธานรบประชิดประวัติการปีเชียหนึ่งเทียนเนียอัมพีโกลกาประชิดสัปไตยสไรปะหุปะอัยบานชกชวนตามรถทอมมานุ่นการปีเชียแนววิพีสถานการณ์นโยบายการปจีทลอบเลือกหายเลือกลางหายทางระบบโลหิตแสนปีบะหนึ่งกิจพอดปีตอนกรรมบันไทม์ปีสะกุมอันตรายจิตบันนะเลือกแรงใต้ระบบนี้สดาวิบัตนโยบายหนึ่งสถานอภิปรมลุบสันมนุหนึ่งประชีสปไตยปัจจบันตโรคสัพเพดามวิงขุมบาทมงนเรศอาซิสไรตรัตนีวอชิงตันบาทอากุลกลางลุกมงนเรศบาทหายยังเคยทาสหภาพอรบในเหตุหนึ่งองค์การทางโปรแกรมออนต่อจิตไอโลกาลไปจองไข่มิถุนากรองเตยนกบาลบากประชุมทมมุ้ยได้แล้วก็เชิญดำนางสหจิมุจมนุนเตยประชุมหอยก็เกี่ยวกับบ้านเล็กลางอปีปัญหามันกรบสถิตมนุษย์ระบบทางพิบากรรมปีในได้หอยทางไอโลนก็จมร้อนย่อยระบบโลหิตสายนึงบากาเสริมเกิดเลือกการในอำเภอรมลบสถิตมนุษย์มุจมนุนโดยจีมิญกาบังบอกาบังกราโปรกรในกรรมกรสมโตกรรมกรในเพลย์เวนเซิงการปิดชั่งน้ำปีปอนดับบุญจะดามบาดเอยังเคยทาในกิจวิธีการมวยทำไมติดระบบสาภิบารบดำใบดะตนกรรมแต่เลยระบบโลหิตสั้นบัตรเซนเชียมันมีนกาไก่ปลายแต่เลยการกรดสติมโนควินเทนอบัส
សូមអរគុណលោកមុនរ៉េតបាទអរគុណបាទអរគុណបាទលោកនាងជាទីមេត្រីតកតងទៅនឹងការរំលោភសិទ្ធិមនុស្សនេះដែរគឺថាលោកប្រាក់អាដាមនៃអង្គការសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch បានរំលឹកទៅលោកហ៊ុនសែនវិញអំពីអំណាចច្បាប់អន្តរជាតិក្នុងដែនអធិបតេយ្យរបស់កម្ពុជាថាក្នុងករណីដែលមានអក្រកម្មប្រឆាំងមនុស្សជាតិឬការរំលោភច្បាប់អន្តរជាតិធ្ងន់ធ្ងរដូចជាការរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យគឺជនដែលបានប្រព្រឹត្តនោះរួមទាំងមេដឹកនាំប្រទេសផងមិនអាចគេចផុតពីការអនុវត្តច្បាប់អន្តរជាតិបានឡើយលោកអះអាងបន្ថែមថាប្រទេសកម្ពុជាបានចុះហត្ថលេខាលើអនុសញ្ញាអន្តរជាតិច្រើនដែលក្នុងន័យថាប្រទេសកម្ពុជាស្ថិតនៅក្នុងដែនសមត្ថកិច្ចនៃច្បាប់អន្តរជាតិក្នុងការផ្ដំទោសមន្ត្រីប្រព្រឹត្តបទល្មើសធ្ងន់ធ្ងរពិសេសទៅលើការរំលោភសិទ្ធិមនុស្សការលើកឡើងរបស់លោកប្រាក់អាដាមនេះជាការឆ្លើយតបទៅលោកហ៊ុនសែនដែលបានបញ្ចេញប្រតិកម្មទៅលោកប្រាក់អាដាមអំពីការរកឃើញឧត្តមសេនីយ៍បាក់ដៃកខ្វក់12រូបរបស់លោកហ៊ុនសែននិងជំរុញឲ្យតុលាការកម្ពុជាបើកការស៊ើបអង្កេតលោកហ៊ុនសែនប្រតិកម្មជាថ្មីម្ដងទៀតនៅថ្ងៃទី5កក្កដានេះឲ្យលោកប្រាក់អាដាមដាក់ទាំងយោធាទាំងមន្ត្រីនគរបាលឲ្យមានចំនួនប្រមាណជា160,000នាក់ជាមន្ត្រីបាក់ដៃកខ្វក់តែម្ដងទៅអញ្ចឹងសូម5ទៅសូម5ទៅហើយសូមកុំភ្លេចណាប្រទេសកម្ពុជាមិននៅក្រោមឥទ្ធិពលច្បាប់របស់រាយទាំងអស់មានអាជើងខ្លាំងណាមួយចេញមកវិភាថាឲ្យអគ្គរដ្ឋអាជ្ញាឲ្យពលរដ្ឋអាជ្ញាធ្វើការស៊ើបអង្កេតគ្មានធ្វើការស៊ើបអង្កេតអ្នកឯងចោតពីខាងក្រៅអត់មានធ្វើការស៊ើបអង្កេតទេបើប្រជាជនកម្ពុជាប្តឹងទៅលើបុគ្គលណាម្នាក់អាហ្នឹងយើងពិតជានឹងឆ្លងកាត់ផ្លូវតុលាការឲ្យគេក្រៃគ្រាទៅតាមផ្លូវតុលាការប៉ុន្តែអ្នកឯងជាជនបរទេសមកចង្អុលជនជាតិរបស់ខ្ញុំខុសចេះខុសចុះទៅណៃចង្អុលប្រធានាធិបតីណៃទៅខុសទៅចង្អុលប្រធានាធិបតីណៃទៅកុំមកចង្អុលអ្នកដឹកនាំខ្មែរឬមេតបខ្មែរមេបលិខ្មែរមេប្រអមខ្មែរកុំមកចង្អុលគឺគ្មានសិទ្ធិទេណែអត់មានសិទ្ធិនេះជារដ្ឋអធិបតេយ្យខ្ញុំមានសិទ្ធិនឹងមិនអោយវីសាណៃចូលក្នុងប្រទេសរបស់ខ្ញុំខ្ញុំមានសិទ្ធិតើមិនណៃមកពេលណាស្រែងចិត្តទេកុំថាឡើយណាឯងជាប្រធានរដ្ឋប្រទេសផ្សេងសូម្បីតែមន្ត្រីអង្គការសហប្រជាជាតិបើខ្ញុំមិនឲ្យយើងមិនប្រល់វិសាឲ្យណាឯងក៏គ្មានសិទ្ធិចូលដែរព្រោះយើងក៏ជាសមាជិកអង្គការសហប្រជាជាតិមិនមែនឈ្មោះថាអង្គការសហប្រជាជាតិអង្គការសហប្រជាជាតិចូលប្រទេសណាបានតាមចិត្តទៅភូមិមេមិនឲ្យចូលតែចាំភូមិមេថាណាធ្វើឲ្យភូមិមេហើយយើងក៏ដូចគ្នាដែរណាបើខុសរដ្ឋមន្ត្រីមហាផ្ទៃដេញចេញពីប្រទេសអានឹងដូចតែគ្រាដែរហើយណាឯងតាំងខ្លួនធ្វើចវាយខ្មែរផាត់ទេដោយសារពួកឯងតាំងខ្លួនជាចវាយខ្មែរនឹងហើយបានតែខ្មែរងាប់អស់មិនចេះតិចឥឡូវខ្មែរមិនអនុញ្ញាតឲ្យណាឯងធ្វើជាចវាយខ្មែរទៀតទេខ្មែរសម័យនេះមិនមែនខ្មែរដែលលក់ជាតិបំផ្លាញជាតិហើយคลายទៅជាពូចពងក្បត់ជាតិតាំងពីឪរហូតដល់កូនទីដល់កូនទីសូមគប់ផាន់ច្រឡំផាន់ច្រឡំបាទអង្គការធម្មសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch បានចេញផ្សាយនៅរបាយការណ៍កាលពីថ្ងៃទី27កក្កដាស្ដីអំពីបុគ្គលនីឥដាមសេនីមានបាត់ដៃកខ្វក់12រូបរបស់កម្ពុជាប្រវត្តិរំលោភសិទ្ធិមនុស្សដោយយួងវែងនៃនីឥដាមសេនីរបស់លោកហ៊ុនសែនរបាយការណ៍ថ្មីនេះលាតត្រដាងឲ្យឃើញថាកម្ពុជាកាន់តែប្រែក្លាយទៅរបបផ្ដាច់ការនិងការដឹកនាំបែបឯកបកដោយសារតែនីឥដាមសេនីបាត់ដៃកខ្វក់ទាំង12រូបក្នុងជួរកងកម្លាំងសន្តិសុខរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានធ្វើជាខ្នងបង្អែកនៃរបបនយោបាយមួយពោពេញទៅដោយអំពើរំលោភបំពានសិទ្ធិមនុស្សធ្ងន់ធ្ងរជាប្រព័ន្ធនិងមានចរិតបដិការនិយមអង្គការនេះជំរុញឲ្យបញ្ឈប់ជាបន្ទាន់នៅវប្បធម៌នៃតនភាពតាមរយៈការស៊ើបអង្កេតលើដំសនីបាត់ដៃកខ្វក់ទាំង12រូបរបស់លោកហ៊ុនសែននេះដើម្បីយកពួកគេទៅកាត់ទោសតាមផ្លូវច្បាប់នៅតុលាការអន្តរជាតិបុគ្គលមានបាត់ដៃកខ្វក់ទាំង12រូបរបស់កម្ពុជាគឺជាឈ្មោះថ្មីដល់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិប្រសិទ្ធនាមឲ្យឧត្តមសេនីយ៍ក្រាក់ក្រាក់និងជាមនុស្សចំណិតរបស់លោកហ៊ុនសែនអង្គការនេះរកឃើញថានាយឧត្តមសេនីយ៍ក្រាក់ក្រាក់ទាំង12រូបនេះសុទ្ធតែជាបុគ្គលដែលមានជាប់ច
จมเปียในขนมอำเภอรมลบสถิมนุทนทงโอกรกรรมสังเครียมอกรกรรมประชามนุษย์ชีตได้ปลุกเกบ้านผับพระตังปีตุสวัสดิ์นำเจ็ดสับระหงมาดอลปัจจบันบาดประเทศกัมพูชีบาดตุสกอลนั้นกรมสถิมนุโดยเมนใจในขนมธรรมนุนในองค์การสหประชาชาติได้ประกาศเจ็ดสกอลในปีสถิมนุหนึ่งกติกาสัญญาในปีสถิสัญญาแต่งลายนะดาวเจ้าตรงแต่หนึ่งสถิมนุสตรีนกมารีไอฉบับระบบกัมพูชีวิ่งก่อเมียนฉบับอย่างหอยนะก็จำนวนเราประมูลมีตราได้เราบ้านกับน็อตอัมพีกตาปกายเราบอกปลอดขมายหายประเชียปลอดครบรูปเมียนเซตรูรีเมียนชีวิตเมียนสไลเพียบเมียนสไลสับตัวขลุ่นมีตราสายสมวยในรัฐธรรมนูญใจคาประเชียปลอดเมียนเซตบัญชีหมดเตเซตซาปอร์เมียนกาบสับสายหนังโจรวมประชุมเจดามกับปัญญาในเปิดปัจจุบันในยังเคยทาเซตอย่างนี้เรียบานายาโทเราบอกกรมผลปิงบานหามคอดหายหนังบัตรสไลเพียบสับแบบยางเหมือนไอ้ประชีพรอดมันเจนมาเตะดาวเสรีหนึ่งจูประชุมดาวเสรีตีบาดลูนิจตีมิตรัยอะไรนี่ยังบานจบเนี่ยฉบับให้เนี่ยอากาศฉบับให้หนึ่งลูกเชียร์ยูฮอนดาวเชียร์ปรอดขมายหนึ่งเชียร์อาภิบาลกรองกริเธอดองเดินนองพองในไอ้ประเทศออสเตรเลียดับใบเมียนเทสนาจะเลิกการเลิกลางระบบเมืองนองกัมพูชีปีกาบัญชีประกันมันตัวสกอลกาปิดหายกาปีมันทะเลบอกลุ่นดาวเชียร์เมืองนองโยธีจนกระปุกแต่ตรงแต่นังกาเราเคยระบบของกาอันตรายชิดสถิมนุอันตรายชิดชิวมันไรบ่อยทีบัตรชีดมองยังส้มจะรีบสู้ลงมันจะเฮงระทีหายนังลูกจิโยฮอนมาส่งจะรีบสู้บัตรบาทจะมีเพื่อบาทลูกชิยฮอนหรือเต้บาทยังบาทบาทลูกชิยฮอนลือสมเลยเต้บาทบาทบาทลือบาทลือวันไหนบาทสมกุลโดยลูกแตงปีบานดับประสาทคลาดบอลลูนยูรมได้ทุนซานอับบังมันในหายท่าปัญหาสำคัญกับท่านเป็นนี้ลูกเมื่อตัวสกอลอัมพีกาเราเคยอยู่รอบองกาชิวมันไรวัดเจตจะตรงหนึ่งเหมือนใครแกะแกะรอบโลกได้เลยเชี่ยวเหมือนใครบ้านได้กับควะได้ตรงการรวมโลกสถิมนุษย์ไอ้นั้นท่าโลกไทม์เตียงเกินท่าบัตรสัญจรจังด่าท่าเชี่ยวเหมือนใครบ้านได้กับควะด่าเตียงผลิตเฮียนได้เมียนคองกำลังทางอ้อประมาณชีดอกประมวยเมินเนี่ยแต่มาลองตื่นไอ้เชี่ยวนบงยังส้มจิริสูโลกประเทศประเทศได้ลูกเชี่ยวฉบับพองตาโลกเมื่อเคยอยู่นาได้จมพัวกาจานจอดาวไฮมาดองเตียดมันจะตัวสกอลกาเปิดระบบเมดังนอมสอบทางไหนดีบ้างบ้านออกตัวนี้เคลียมมันหนึ่งสไลด์ตอบเป็นหนึ่งจำนวนก็จะเก็บถามเคลียมการหลักเคลียมสมทายบุญกลุ่มประเทศอาณาจักรกรุ๊ปอังกฤษกรุ๊ปการะมันโตมกรุ๊ปบอลเอาจำนวนคิดมาจากน้องหนึ่งกลางประเทศจากมาเกาบองได้ที่ดีกรุ๊ปหลังรับการจากออสเตรียเครื่องสมรบเล็กอันปีอัตบัตชาติบอองการสัตว์กีดยืนดีคล้ายยืนจังยีใจปีกรรมแต่เกิดตรงเปลี่ยนที่กรงปารีสนึกน้องอัตบัตเกิดตรงเปลี่ยนที่กรงปารีสนั่นคือชาบานเหมือนเจ้าอัตบัตในกรงนั้นเบาขมายืนเงินจมลูกถึงเกินยิบเลยหายในกรงนั้นคือชาบานแบบไรอาปฏิกรรมไปกีนั่นโจรกีสมาชิกบอองการสัตว์กีดพองไอ้ขนมเลี้ยมจะเป็นมุ้ยมันทาปฏิกรรมไปเกี้ยมันทาปฏิณาตีเอาใจที่สมาชิกบ่องการสัมผัสจิตมีในชาเยื่อโจกรมบักกี้มีกายบักกี้อยู่ที่ห้องเยื่อโจประตองยื่อบัวมีจีนมาหานิกายข้อมันยืดเยื่อมีและกันนะเขาเคลียร์การกระรุบปฏิบัติตามกรมมีชาบักกรมบาร์ลูนัดส่งลูกนัดส่งใครมาใครบาร์ซายังเปย์ไปเลยยังใครเหมือนเต้นบาร์ลูนัดส่งใครบาร์บ่าโดยแค่ปฏิกรรมบัญชีเยอะมาต่อสิจามันจมูกนักออกการทำกิจหายโดยเจียที่หอแต่กัจจการสัญญาเยื่อเซลล์ติดกระดูกไปนักลงกัจจการสัญญาและบานใจอย่างเช่นมาทางปฏิกรรมบัญชีเยื่อต้องกระทำเพื่อไปจะมาและตัดใจเงาะพระสมนึงเพื่อจะปรับเซิงการกระดูกปัดบาดการเพื่อเหตุการณ์ที่กระทำโดยไอจีนี้อาเกียร์กันโดยมีนกระทำทัศน์ไปมันจะน้อยนานเลยแต่ปัญหาคือถ้าเราเอายืมขนมโดยชั้นแรมไปเพื่อบายการมาลองในกิจกรรมเพียบเติมองการสัมผัสไปเพื่อมาดูในคลาสอีกเช่นเราขนมการสัมผัสที่เป็นเซ็ตตัวกินนัทาตากิจกรรมเพียบถึงอ้อพอรับทานมาแล้วลงกิจกรรมไปเชียงมีลักษณะครอบแต่ในกติกาสัญญาอันตรายได้ที่ที่หน่วยที่ปีป
อบนึงลูกสัญญาเป็นเต้โดยเกี่ยวกับในประกาศเกี่ยวกับไปเป็นสติมาดูใจเต้ไอ้ที่ไปโดยเกี่ยวกับความจำนงนะบัตรประจำตัวอันระเกียดนั่นคือการยึดมั่นโจทย์เกี่ยวกับสมาชิกออกนะไอซีซีนั่นในทางราคาประจำตัวอันระเกียดจังยึงคือกระดุกยึงคือตั้งใจที่สงสารเดือดรอบแต่ออดบ่าลบนั่นยังสองกรรมการลบนั่นโดยลบนั่นเป็นมาซาเหมือนจังกระทาปิดเส้นกระทากรรมบัญชีนั่งเชียร์ปฏิหารเล็กไทยในกติกาสัญญาอันตรายจิตโดยหนึ่งฉบับอันตรายจิตเซ็นเทียดโดยลบนั่นบางกระพงได้รับรอบในไฮเอาไว้ในช่วงจังดังนั้นเป็นทัตเตอร์การปะดแซดระบบโลหิตสายในเบสรอบแต่หนึ่งปฏิกรรมบัญชีอันเชียร์หัดเล็กไทยในกติกาสัญญาอันตรายจิตได้เต้นเป็นรายเกี่ยวเคยมันได้บังลบเชียร์เนี่ยได้ลมลบสถิมลบนั่นบ่าฮัลโหลบัดจะมาถามจากเต็นท์จบโลกมันต้องติดยำจังเงี้ยเตอร์ลูกชิโยฮอนเวงลูกชิโยปรัดขมายเมรุปไฮลูกกงปงแต่รู้ในขนมปฏิได้ประกันในระบบปีธาปไตยเสียไรไฮตาลูกเมื่อเคยยันได้ในเปิดได้ในยุโรปมันใจตายใจมันดูสกอลการปัดอัมพีการแต่รู้เคยในระบบคาสังคมเซเวลอัมพีมันใจอาสักการอัมพีมันใจแบบเพิ่มเพิ่มปกติรู้ไปใช้จังกรอยในคาอยู่มันใจวัดเราเคยท่ามันใจบอกลูกมาการรวมสิทธิมันรับทุนทุนโง่ในบ้านทำยำส้มกรอบดอกบางปอนรวมเชียบขมายังต้องอ๋อได้เราโรคเราคลองประเทศก็โดยแนวกลางประเทศได้ได้เราสมพงแต่สนามวิจิวอาซีสไรตามเข้มดังคือท่าบะซันเชียงจีประเทศมวยนครองประเทศฮันตะเลไคในองค์การสหประชาชาตินั้นหายยังจีประเทศมวยได้โจรวมครองฮันตะเลคาสติมนุษย์องค์การสติมนุษย์นั้นคือท่าคำชื่อฉบับท่ายังกิจครูนยังไม่ก็มันรู้ได้ไอจีพีไซคือเจตมลอบระบบโลกคนสายก็มันได้แต่ตัวคำฮอกระบบครูนกว่าตีไอก็มันได้แต่ตัวดักคำฮอกแต่เลือกคนเจ้าก็ได้มนุษย์ชิดสนับระบบก็ได้จีเนี่ยบ้านได้ก็ขวางตั้งหลับปีเนี่ยดอมสมัยตั้งหลับปีเนี่ยมันตีโดยเฉพาะไอคำท่าไอเหล่านี้คือก็ต้องการนำมาเมียนแต่นาตัวอายจะเธอไอ้กอดบ้านนักเตะกัมพูชีเขาปั่นได้บักนากอดเชนหมอกคราวกีมันเพื่อตุ๊กโต้กอดหอยโดยเช่นนักเตะอเมริกาไงนั่งคือกีกิดได้ชิโม่มอนทรีทางอัฟริกาเนี่ยนั่งเนี่ยเล็กจะพูดเนี่ยได้เนี่ยบัดได้กับกอดนั่งคือกีได้ชิโม่มันเอาโจตัวเตะกีจะได้นักเตะออสเตรเลียนั่งไปเชียร์ฟอร์รัดมาเอานักเตะออสเตรเลียก็นั่งเพื่อการเตรียมตีต่อรอดทางผีบาลสะพอนออสเตรเลียนั้นเพื่ออย่างไม่โยเรื่องแต่มนตรีเขาเข้าจังออกนู้โยตัดชั่วเพื่ออย่างไม่ก็มาโจมากระโกงกระกายนักลงประเทศออสเตรเลียนี่พองได้บ้างเป็นตัวไอ้เนี่ยนั้นบากานาเมาคือมันแม่นโยสกัดได้สองโยมาพอดาวดาวจนเชียดขมายออสเตรเลียนั้นประเทศออสเตรเลียนี่เต้คือทำแบบใบปะจิบโปจิดังบ้างบาทลูกชิยฮอนลูกนิยรอมไตรกับบ้านเลือกลานธาบัตรสั้นเชียบรอดขมายเชี่ยเชิดน้ำมันดังเอาเสื้อมังเกตเลื่อมมันไรบ่โลกแทนหลับปีรูปนี่เธอตุลาการกรรมเชี่ยลูกหนึ่งจัดเวทีนการตุลาการเสื้อมังเกตน้องลูกเชี่ยเชี่ยพรักขมาดังตาลูกหนึ่งโครงหนึ่งด่าเปียบมันดังเธอตุลาการกรรมเชี่ยนั่นตุลาการพบตอนตัดเชี่ยเต้หายยำดังทานในทางที่บุพเพกากระดังมองในพรักขมาในอุสเลงหนึ่งทวีปกรรมเจนุบะบ่าคำสั่งจุดเรียบท่าในงานเช้านี้งานที่ผมเปิลนั้นไปเชี่ยพรอดดาวขนองประเทศออสเตรเลียนั้นเธอปอดคู่โลกบรรดาการไรคือเจ็ดชั่วโมงตีปีหายในงานที่มาไทยผมไปใครผมเปิลนี้ยื่นทางออกนี้ครบเสร็จนั้นคือยื่นเหมือนเธอปฏิกรรมแต่ใบไปช่างนั้นกาบอชนาวในประเทศกัมพูชานั้นบ่าคำสั่งจุดเรียบท่าพวกไปเจอตักเพี้ยเท่าประเทศกัมพูชานั่นคือเวียดนามบ้านจีกาไอเต้ผิดรัฐตลาการในกัมพูชานั่นคือตลาการหรือว่าคนไซน์ต่างหายคนไซน์หนึ่งเยธาซอซอคนไซน์หนึ่งเยธาขมาวขมาวคนไซน์หนึ่งเยธานาขบอดเพี้ยนั่งตะขบอดเพี้ยคนไซน์ปราบหนึ่งเยธาอ่อยจับคณะเมฆคณะปะไปช่างได้โยตะตะกุกจับเพี้ยนคนไซน์นั่งหนึ่งเยธาอ่อยรุมเลี้ยคณะปะไปช่างคือรุมเลี้ยเพี้ยนคนไซน์หนึ่งเยธาซ้อมอ่อยรุมเลี้ยสเพียสมาชิกสเพียต่างหาสปรามรูประบบคณะป้าประชังนั้นก็รุมเรียกเคลมเมียนตายประเทศนาคิเธอจัง
เก็บได้จังเต้เนาประเทศออสเตรเลียนี่คือเกิดรุกนะได้คณะปะได้แหน่เมย์กับปะประชังนั่งคือไทยทอร์บอเก้เนากรอมในยุโรปมันไทยแต่มันไทยเต้คือเมียนแต่เต้าน้าเนี่ยน้าเฮียมจับจองไอ้ที่บัตรเอาคนเออลูกชีลูกชีย้อนมาสกัดทนทาสำคัญเกี่ยวกับเมียนจำเนื้อตะลึงตะลากากรรมปีบัตรโดยซาแต่โลกบารมเลิกอังปีชโมลมในการเลยแต่หายนักทารมในการไม่ใจใจในเยียธาเมดโนมระกอมโยธีแต่งลายดารมลบสถิมนุษย์ดับบังเรียตะลึงดับบังตะลึงปีปรอดโดยจีนในพลอยเวนเชียร์อย่างนั้นคือกรรมกาบัญชีระบบเมดเฮียนไอเมดเฮียนนั่นคือกรรมกาบัญชีระบบถนัดเลยมวยมือถนัดเตี้ยก็ท่าต่างอ้อนะครับก็เชียร์เมนธาเธอตามเหมือนเชียร์เมย์แบบเหมือนเธอตามเหมือนเชียร์เมย์ปุกปอนนั่งไปชมนั่งการดอกตูนเตียงจังเจดามย้ำจังเงี้ยมองโลกนักเฮียนาทีแล้วยังจบโลกบาลวันหายเท่าต้นนั่งเคยฉบับลูกอันนี้ยุโรปที่บ้านสังกัดเงินท่าปราดามเหมือนเชียร์ปลอดขมายตีปีเหมือนไอ้รุมโลกเลือดท่าปัตไตระบบกรรมเชียร์บานตีตาการเลือกลางในหลุมนั้นยกเคยยันได้ปะเงินสมบัติน่ะที่เก็บไว้เอาหลักเงินบ้านเอายูโรบาทสามปรับจากที่เอากระเป๋าป้อนเป็นนั่งปฏิการที่บางจอบที่เพื่อปีขัดเลยใช้ในภาษีสมบัติเฉพาะของการปฏิกิริยาไปเพื่อเพิ่มสมบัติได้ได้โดยที่ฮอร์ดาคราวที่เป็นไปกรมเรียนกรมฟารีไม่เคยบานหนึ่งเจี๊ยบอย่างชาวบ้านชาวเถียงยาเขาอนตะบานเรียบจอมตัวการเราเอาด้วยสำหรับเราปฏิการที่เชี่ยนั่นคือทางบังการจะเพียรทำเหมือนมือไปจะเพียรทำเหมือนหมัดมัดนี่คือทางบังการกลมจากการปัดจะทำหนึ่งอันนี้ตัวนี้ตีความว่าพัฒนาเหมือนมาโจมตีเขาบาดลุ่มลุ่มในเฮลิเทย์ส่งตัวพ่อหน้าซาเปย์ไปเรียนใครมันแทนเนี่ยจำยืนในจะแจ้งในทางที่นบัตมวยที่ติดต่อปัญหาหลักพงศ์รีบรับเลยไว้ยังช่องส่งลูกประชาชนส่งลูกประชาชนมาส่งทางยืนไปเรียนใครบาดสมเชิงมาเชิงเพื่อนบาดบาดในแค่ยืนจังในเยอะเปิดตอนหาเรียนการเนี่ยจำนวนนักใจปลายพัฒนาเหมือนนำตีปอนสมมุติโดยจุดปีปีสัปดาห์ปีเพื่อใบมหาสมบูรณ์มวยนั่นคือโลกการตรงเพียงในตรงฟ้าในมวยอ่ะนั่นคือองค์การสัตว์ชีวิตมันกระดานในสัปดาห์ที่มวยสัปดาห์ที่ปีวันสัปดาห์ที่มาตรงกลางอันดับที่จะเกิดโดยที่ในกลางวันเตรนอันนั้นคือจะโชว์ลงในกลางร่างในกลางดอกสมบูรณ์ยักษ์กันท่าเชียร์ผมเคยหางตาต่อจากผมวุฒินั่นชัดไปยาชาในโลกจะไม่เอาไว้แต่ยังมาต่อจากนั้นที่มวยนั่นแหละองค์การสัตว์ชีวิตไปที่การกระดุกกระดิบเราใส่กระแทกปีกระเก้าปีกระดิบกระลูกนึงมวยปีแปะปอนจะนั่งแหละนักดนตรีนักร้องที่ตายยืนใส่กระดุกกูการที่กล้องในยืนเจอที่สมาชิกปกีอันนั้นที่สำนักที่สี่จำนวนที่ใหม่เงินต้มเหมือนเชื่อชื่อเราได้ค่ะช่วยปัดยืนเงินโตระดับที่ตัดได้และทำมาตายไอ้เสียเชื่อกระดมแม่นคนตายที่เอายืนฟื้นกระตามนั่งคนตายยืนเอาไอ้กับยืนเชื่อและขณะโจกล้องสมาชิกปกติก็จะกรุ๊ปโกกาบอกได้โน้ตไม่อ่ำตีใจเลยองค์การทำหลักยึดคือมันตึ๊บลุกเชียงลุกสินเล็กตามตามยาสินเกตกาเมื่อตายยังคือตึ๊บตรึ้งนั้นอยากทำหลับไว้ยังโจ้ชื่อสมาชิกองค์การหลักยึดตายตีให้แบบยังคือตึ๊บเขาอ่านนั้นยังตายตะกุ้งจังเมนทาสกรรมพิบบองบักมีทางการเพื่อระบองการสิทธิมนุษย์อันตรายจุลนัยวัดนี้ก่อเมียนสัตว์ในของการสวายโรคการปฏิกรรมเชียร์ได้มันรวมแล้วทับอาทับไตเพียบเลยอันนั้นคือว่าอันนั้นคือเครื่องมือเชียร์เชียร์เพียบเครื่องช่องมือเชียร์เอาชนะมากทำไปเอายืนยื่นออกมาลงนั่นจะทำเป็นในเครื่องส่งตัวมาลองเทียบบัตรยำจองต่อสมโนมือเทียบบัตรสั้นจิกน้องการในได้แล้วลงทำเป็นเมียนทาลูกประแตงลูกประดามพองแตงเหมือนทะเยออันก็ได้บัตรเธอเหมือนสุดลูกหนึ่งบัตรบิษณ์เหมือนเอาโจกรรมมาเชียร์พองในเพื่อลูกป้าดิสไซน์เหมือนตัวสกอลการเราเคยระบบประดามหายผมเมียนโดยใช้เทียบตาลูกยกเคยอย่างนั้นได้ตาให้ได้บัตรเชียร์ลงทำในทำเป็นตัวสกอลเลยบ้างเออเคียงจอมมาเชียจูนแก่ค่ะการอาโจจิกรมมุ้ยกรมเป็นประเทียนกรมโกนกรมมันอาควัดกลางในกรมมาเน่แต่ทางในกรมเราเบาเปลี่ยนที่คือกินเลี้ยงประเทียนก้าจิ้มลึกและขั้นระเบิดยืนโจจิกรมยืนมาแต่ตัวโยกอ่ะดีหอมวยจีใบบุญพรำเราหมาตาคามบาทบาทเอาคนลงรถบาทสายยังสั่งในปีติดมันแทนบาทมาสมเอาคนสมเอาคนแข่งลูกชีย้อนพังสอบไปตัวพังสายยังเดาเปลือกจับทำมาสมจะไปเรียบบาท
ในกิจกรรมมิตรไรเดตนาการบัญชีในได้ปัจเจียบประวัติมวยจำนวนมาริคนโลฮอนไซน์ดับบานประกาศจำรุ่งอาญาโทเปียปอนสำรวจเอาครบคณะปั่นโยบายเพื่อจุดเนกาโรสำเร็จน้อยบานสมาเพียบขณีประวัติทางการประกาศในกิจกรรมสำนักข่าวบอมพอนเพลย์ดับเบิลไอออนระเจียดชื่อเจ้าเลือดดับนาการบัญชีเนี่ยเปิดขมกตายปนอสมโลนี้ลงจำสลับสิกเดริกาในกิจกรรมวิธีพิสานบอกเยอะในปรึกษาบัลโลนี้กิจกรรมมิตรไรลงนี้ถือบานสลับปอนมีประจำทั้งไงระบบวิศวะสิจไรได้ เรียงจูนดักชมาตินสักการะเปรตเทนีวอชิงตันสารอเมริกสมโลนี้รงจำสับสิ่งใดการเซ็นเทียดในการสารบอเยิงเนี่ยเปิลบันเทกินเลยบาดโลนิจตีมิตรัยในขนมกาบสารบอเยิงบรรทออร์เทนีเยิงขยมมิสเลดิกาพิสดาโมยจำนวนสลายอัมปีเล็กขัดจำฮอร์บอโลจนจนบดจูนลูกนักการเล่นขนมควบปีชนำในขีดกรรมเลือรุบโลกดับกากระดาปีปอนดับประมวยดับกากระดาปีปอนดับประมใบหายในจงกลายในกรรมวิธีโลนิ้งเดินสมานสับปอร์มิ้นบรรจับบาสมเจโลนิ้งสับกาบสารบอเยิงเนี่ยดอยมิตรัย สักใดรีกาฟุสดามาลงในจิตใจมันได้เนี่ยการไปเพียดอย่างไรระบบมันเต็มเลยเลยไปหาสังคมหนึ่งสถานการณ์อยู่ใบในแต่ชั่วโมงจังปีทัดเพียบเปิดอารมณ์มันโดนไปฉบอนไปตบตายโลกบาลเลียจะทานเตอร์ปีชนำทหารกระดิบัตเจียมันต่อในสมลงเลี้ยงสตับหรือขัดจำฮอร์ระบบลูกจุนจำมันโดยต่อเติมลูกเบ็ดจิตติกรุปปีชนำให้ได้ลูกเตอร์บาลคิดตะกอเฉาะยกชีวิตเอาใบคลีดชงายปีเพียรีเนื่องโกนโกระบบลูก โปร่งแต่งปีเยื่องแต่งออกเหนือดาวกรุบสลายลูกประสันบรรลุกรอนแต่บัดบองรูปกายแต่ประเลื่องหนึ่งวิญญาณระบบลูกเนื้อเหมือนตอนบัดโดยอย่าไปจุ่มเนื้อแม่นุลูกประกอบจีบานชีรีบรวยหายทาเพรียนังโกนโกระบบลูกบานเติบตั้งลุ่มเนื้อเนื้อประเทศออสเตรเลียเฮยโกนทุ่มทุ่มบานโจเรียนเนื้อสลาในประเทศออสเตรเลียโดยเดินลูกทรวบสมัยจังบานปูกวาดบานกิจพอดปีสังกุมมุ้ยได้ลูกทรวบมีนประสาทาปูปิงแต่ดอยสัตสหายนุเฮย เพื่อเรียนนังโกนโกระบบลูกปีนี้มีนสไลซ์ซอกหายกบปุงแต่ก่อสร้างชีวิตใหม่เนื้อเลือดตึกใดทำไมมุ้ยได้มีนสไลพิบเจียงหนึ่งมีนยุติถ่อเจียงตึกใดเดลูกทรวบรู้เนื้อดาวมีนกายยกจัดตุกดะช่วยชุ่มเชยปีเนตได้กรุบสลายลูกตุนตมหนึ่งมีนนำนังลอปีกรุษาลูกปีชนำกันลองตัวนี้ประเทศกัมพูชีเดลูกสลายหนึ่งจ้องเอเมียนการีจำรานตรมตรึหนึ่งมีนลทธิประเทศไตเปิดประกอบนู้ บานทะเลโจตุขนงการตรวจตราใบประดักกาอยู่ที่นิยมสเตอร์แต่เตียงสร้างเตอร์เฮยขณะปะประชังดัดทุ่มจีนเกตระลุหุ่นสายรุมลีจาวบนโต๊ะปีลูกดังกลุ่นทานลูกหนึ่งจังบัดเซนจิตตกอัยขณะปะนี้โจประกุดประเชิงขนงการบอชนาวอันนัตตีประมุ่ยชนำปีปอนดับประใบนี้แนวนโยบายเชียงมรอยแนวในขณะปะนี้ก็ลูกบงการจับบัดทำไมมุ่ยรีเรียงมันเอาปุกวัดมินซึดโจประลูกขนงนโยบายได้ ประสาลูกบันเดตียงอมบาลมานแต่เตะตรงแต่หนึ่งการคัดคอมระบอลุหุ่นแสนหนึ่งขณะปะปริจิจุนกัมพูชีขนงการเฟือยอย่างนาเอาเนื้อแต่กลายอมนายบ้านหักโดยจิกขมิ้นข้อมวยมัดนาสะขณะปะปริจิจุนกดฟือกับนายตํารงขนงกูบ่มน้องแต่ปรามทีที่มุ้ยกับนายตํารงกาบอชนอนกูบ่มน้องดับใบกรุบกรองเนื้อหรือไดขลุ่น ที่ปีกับนายตํารงเรียบจอมโกโจบอไอ้ดับใบคลูนไอตรวจตราบานที่ใบกับนายตํารงนั่งดับใบคลูนใช่ไหมมันเหม็นกับนายตํารงเซนทีที่บุญกับนายตํารงดับใบคลูนไอ้บัดต่อการนำนายบานต่อตัดทีที่พรำคือกับนายตํารงดับใบเอาไปปลอบปอนอย่างมูลอย่างตุลาการอย่างสพีโกโจบอ ใส่เนื่องไอ้ตรวจตราบานให้ละโหดละตรวจตราบรมเรียกแวงตัดเตี้ยเนาะประโซกระซูงประโซกระนาปะบอกลูนึงตัวตราดังเตี้ยช่างแมนมีนี้ท่าขณะปะชิจุนมีนโซชันเตะดำใบกับนายตำรงอ้อยมีนกาบอชนาวมวยเสรียุติทอให้อายตัวโยบานต่างออกนี้ให้กับเอามีนปัญหาคอยบอชนาวที่ขยมสดาประสาลูกตรังจำนวนนี้มาดองให้มาดองตีด ให้เนื้อเตสไนสสารอมปีกาวิเพียเหมือนเจ้าข้อระบอลูกลูกคุณสายบานฟือกำนายตำรงฉบับบอชนาทหนึ่งฉบับคณะปะนโยบายมวยเลือกจีปีเลือก
คือไปกันเลยจะบาดเตียงลูกหายได้ลูกหุ่นสายนโยกเตทวีจีกูลขนงการรุมลีกูประกวดหนึ่งโยกอาสนะได้ปวดรัดบอชนอดความโตรกระนาปะนุคือใจเอากระนาปะเดตติดได้ปวดรัดเหมือนความโตดาวโยกขึ้นแบบนี้ประชีพปวดรัดมวยจำนวนต่างจัดท่าอันนั้นนี่ปวดกอดหนึ่งเหมือนตัวบอชนอดเลย ประหารจิตดอยดังปีกาตั้งเจ็ดระบบปวดรัดเตียงนี้หายบานจิลุหุ่นสายหนึ่งปะปุ้นน้อมขึ้นไปเหมือนเม่นไพคลายเหมือนชิเนชนาวตีแต่ไพคลายเหมือนเซอร์เมียนเนี่ยตัวบอชนาวบ่เนี่ยตัวบอชนาวมีจำนวนเต็กลูกหนึ่งอามาฮมุกหายเวียไอปะปอลดอกพีบสอบฉบับในรัฐบาลไม่แต่การล้างคราวิกาบอชนาวจิตดำนอสไรลุหุ่นสายก็เงี่ยมือเลยระบายในลูกเจจามสตอดดูดมีนจวบขนมชิมทรัพย์นู่นคือระบายลวงล้มติ้งตะเจ็ด หายบรรลุลมโดยลุยเหมือนบ้านคือกลุ่มเรียมกลมหายตรองตรองแต่มาดองประเสริฐบรรลุบันเด็ดในเมียนชีวิตบานเมื่อคืนตอนพนักวิ่งก็ลูกประหารจีเมียนจัดอันนัดลูกหุ่นสายเหมือนเต็กเต้ในเพื่อเดือดคืนลูกหุ่นสายมวยไทยมวยไทยหักเพย์ปลุยสำราญเหมือนลูกเบาเหมือนหายเพย์คลายแต่ปวดรัดเหมือนน้อมคืนตัวบอชนาวลูกนิยรัฐมนตรีหักเลงดึกเนียกลางเงียไว้เสงกระไรแต่ปีโจ้ตัวใจลุยเหมือนโจ้เหมือนโจ้ติ้งตะจัดในบอชนาว จีพีแซนัดนี้ลูกยกจิตตุกดะคลังนะเตอดอลกรรมกรรงจะกัดดีสมใบเต็มเมียนเนี่ยสกปุลตึกสลับออกเชียงดอกเนี่ยก็ลูกมันอาชีพเปลี่ยนจกตุสูสกตุกรุษาจุนรงครัวหรือก็จัดวิธีนาการรกจุติท้อจุนปวดรอดได้ลูกระวุลจอบได้ชิมวยกรรมกรคลังนะตัวใบจีกาปีกาบอชนาวอันนัดบุญมุนลูกมันบานกึดกูปีประคายกรรมกรโรหุดดอมเมียนกาฟือปัตกรรมหนึ่งเมียนกาบังสำหรับชีวิตกรรมกรปีสำนักตีฮีนระบบลูกกัดดอย อันนั้นนี่ลูกคนแสนคอมยกจิตตุกดะเมนเตนลูกเจ้าตัวจูบกรรมกรดอลตีตางรวงจะพองหายเมเมอมาจูบลูกหรือพนมเป็นพองรอดเปียจ้าจูบถอดดะตูรตุมาดองลูกยกเนี่ยจำเรียงระบายระบายติดเรียงบมเปกรรมกรพองใจลอยพองเมียนเปคละลูกแทนแตงโจ้ไปเลยเวติกาตื่นล่อลำโทนจมวยกรรมการนี้เขม่งเขม่งพองก็ปัญญาประหารจิตโดยลูกบันเดินเมียนประสาทาขมีนเอาไว้ได้ขณะปะปิจิชนกัมพูชีเพื่อล้างดอยบ่มน้องลอจมวยปวดรัด กลายเตปีจ้องบานสลัดชนาวนุตีตึงเติมหนึ่งลูกหุ่นแซนดาวตัวเจ็ดลอเนบกมาสินทอดมุนตรีคณะปะปริจิจุนกัมพูชีระบอกลูกเนื้อตามูลธานีนี้ดาวสมลดกรมเรียมประชีพรัดตามกรมรูปเพียบเมียนกาโจตะกอดชมุดดึงดาวสะสู่กรมเรียมกบไฮปวดรอดดาวเตะเมียนกากรมเรียมทาเบิดไงบอชนาวเหมือนคืนสนามไม่ได้ หรือกณะปะปิจิจุนกัมพูชีเหมือนดับนอมประเทศก่อนเนื้อเตลิกหรือโดยอนัตบุญมุนได้จำนวนนี้ลูกบันเด็ดก่อทลอบเบาสลายอัลปุรัตบานดังฉบับนะเปเดลือลูกนิยรัฐมนตรีฮุนไซน์หรือก่อปะปุระบาลุฮุนไซน์หนีเย่อมปีประเทศจีนอาเบียนสังเครียมนี่ชิมแตงเป็นนักเกิดดอกกาวิพีระบาลุมันเด็ดจินิกชิมสันในทานทามันเมียนสังเครียมเตให้ได้บันทามันเมียนสังเครียมอดดอมสันในไอจัดดอมแต่งอ้อนึงกอดมีตรอบสมบัติชราหนะกอดสลายตรอบสมบัตินะกอดจองบานสิกระไดซอกจังกอดอัดฉบัง
ายอันนั้นจะน้อยที่มุ่ยจะน้อยที่ปีมันมีสังเครียมไอ้เต้ได้สายคือเหนื่อยง่ายเนี่ยได้ตะกันกับเพลิงบังเกเอาซุนกันนะยาเนี่ยได้โยตะบองตะไว้เกเอานั่งก่อนเหม็นจังไฟได้สาตะเกไปเจี๊ยมันเหม็นจังไฟปีปุ๋ยเตียงขยมเตียงเกคือสัตว์เมียนบองโอนเฟื่อเชี่ยกรรมก่อกรรมกรกัดเดจัดสับมือแปดสับมือเนี่ยน่าได้มันมีบองโผล่เนี่ยน่าได้มันมีขมุยเนี่ยน่าได้มันมีจะโดนมุยไอ้เรื่องไอ้ได้กอดช่องตะไว้บอกกอดมันไว้เกยไว้กอดฉันกอดเธอตะไว้กอดมันบังเกยบังกอดฉันกอดเธอตะบังนี่ยี่อัมพีเรื่องวีเรื่องบังนี่วิทย์เฟอร์เอาส่งไว้จัดนะลูกบันเด็ดถ้าบันลูกบันเด็ดครูนไอ้คือจิจุนร่วงกรุปีกาบังประหารนี่แต่มาดองอันยาโทอาอังทาจับบานจุนไดดอลได้จีเนะเกะไกกำเพลิงบังประหารชีวิตลูกเฮยลูกเชื่อหรือมันเชื่อจุนนูอาอางทาคลุนเกชมูจูบสำลับตายชมูปดได้กิดดังนูคืออืดอ่างอืดอ่างปรับตุลากาทากอดบานบังสำลับลูกตบัดลูกจมเปะลุยหายมันซองก็เป็นแต่ขมีนนามันเนี่ยชื่ออืดอ่างเลยแม่นาก็สันทานถ้าอืดอ่างตรวจตูดบัญชีพีนนามันเนี่ยเอาหมกบังสำลับลูกลูกคนแสนก็เหมือนเชื่อสำใดระบอบอืดอ่างได้ขณะได้มนุษย์มณีมวยจำนวนดากาซองไซทันเนตเดนเนื้อปีกรอยขนองอืดอ้างคือจีมนุษย์แปะปอนหนึ่งลูกหุ่นแสน
ลูกคุณแซนกลัวไอ้อาอ่างทาลูกคุณแซนมีสมาในจัดรอหนึ่งลูกบันเด็ดนะให้ลูกเจ้าตรการทาคือกรมและกรมปงช่วยแพรเยียหนึ่งโกนโกระบอลูกแอนโนเตวิงเตชินเนตตุลโคตรเอลขนมกาบันสำหรับลูกบันเด็ดลูกใส่ปูนอะไรกันนะลูกใส่พ่อจะล็อกทองห้าโยกทองเสียงไปจุดย่อจ่อพูดจิ๋วลูกใส่ของคุณ ไอ้เลิศเจ็ดได้ระบาดลูกเลยประเดี๋ยวระบาดลูกเลยขนมจีนเนี่ยเจ็ดลุยดำไปทั่วทุกที่ส่งไปตับมันมาร้อยได้ระบาดประเดี๋ยวระบาดลูกเลยจุดเล็กใครก็มองได้กรมครัวซาระบาดประเดี๋ยวลูกเลยขวัญลุยเอาเปลี่ยนเรื่องช่วยไทยระบาดความเชื่อมั่นเหมือนกัน เพรียไม่ไม่รบหลวงคู่เจ็ดหนึ่งสมได้รบหลวงหุ่นสายนี่นะเพรียลูกตอบแต่ลูกหุ่นสายแต่งศักดิ์สูลทาประสันบรรลุหุ่นสายละอแมนเหมือนแม่ลูกเรียงกรุบสับแบบยางเหมือนอ้อยการเรียบจำปิธีบนสอบลูกปุ๊บเปิดเตอร์บานดาวรูนุไลจ้าไปหายสับหายไปบันบักกระตั้งเราย้ำหาตามเพื่อเดี๋ยวย้ำเถิดกาคือประช่างจังหวะคือย้ำหล่อหอดเราย้ำเพื่อไว้ตามจัดเต้จังได้ย้ำคือย้ำนั่งบักสับเตอร์ตามปีไงตัวบง เบิกกอดล้อเบิกกอดตรำตรึเบิกกอดสลังหาได้บางกอดประชังเออเรียกแรงยังขบสับไปยังก็เป็นแต่ตัวชี้ยังนากระดอยจนลูกมันใบควอลตีสมได้ระบอลูกหุ่นแสนก็เหมือนโคฟีสมได้ระบอลอืดอ้างขมิ้นนาเนี่ยยกจิกาตีเอาไว้เดี๋ยวยกจิกาบานุคือเมียนมันนุพิจารณ์เชื่อทามเมียนเนี่ยปลาอืดอ้างเอาหมกบ้านสำหรับลูกโดยลูกบันเดินเมียนประสาเองจัง บากวนเหมือนบังเก็บบังกอดจังกอดเต้าเตะบังดูสิยังนากระดอยอืดอ่างเตะบานตลากาดกัดตัวเอาจอบกุมมวยชีวิตหายสมนมเรื่องขีดกรรมระบาดลูกบันเด็ดนี้ก็ประหารจิตบัดเจ้าตรมนี้เองเหมือนบรรทอรงบงแนนเนยปีกรอยอืดอ่างเลยลูกบันเด็ดจิตที่กรุบตังปีเปลูกเคลียร์เตนี้มีนประกาศพลายพลายการล้างจราหน้าเนื้อขนมประเทศดอกกำศรอระบาดยืงขยมหนึ่งมันรุมคานลูกโดยรีบรอบกรุบเรื่องราวชุนลูกนุ่งเลยก็ปัญญาขึ้นสมจมรีบเรื่องพลายมวยเอาลูกบานไซเล็กบันเตจ่อระยะเปล
ีชนำในอวตารมีระบบลูกบันเด็ดนี้การพูดเชื่อทรวงเงินเกจมูจิปุยเนี่ยสร้างสถาปัตยกรรมดอลบายระบายต่างปีบรมโบราณมกนุในขนมราชการแต่จูนี่กระอมการชนายประเด็ดประกอบด้วยปัญญายินระบบโกนประสมดักการพูดเชื่อบานเถื่อปิภพลูกปรือรวมจิตไม่มาดองทิศโดยบานบ่มใบไอกิจกรรมปิภพลูกอย่างห้อยนะบานจำนวนใบมันแม่นไอกิจกรรมภายในสำนองสถาปัตยกรรมประวัติศาสตร์หรือการสร้างจิตวิทยาศาสตร์เต้ใต้คือไอ้กิจกรรมภายในวิญญาณมันซ้อมจุกบานทุ่มจิงเกอบานกระมาบานเว้นจิงเกอหนึ่งผู้กายกายมนุษย์บานเจริญจิงเกอเอาตัวร่วมจังหวะอมาดิโซนหนึ่งมุกตีเลียนประจูดมเรจิติสการะหนึ่งดมบอลองโกแคดซิมริดตามเปิดโปรดกัมพูชีประสันบะมีนอกะหนึ่งมีนการดักนอนทรัมเตอร์อาจมีนสมัติเพียบบังเจงสนาใดบังไปจากกิจกรรมปิภพลูกภายในดติติเจริญนะมันทรัมจะมีสมัติเพียบภายในวิญญาณมันซ้อมตะบานกระมาหรือร่วมมาดิซอนดูไลขยมในจำประสาระบาลูกบันเดทกรรมปิจิเนมีนทุนเทียนเจริญนะเนื้อตามกระทรวงมันตีหนึ่งองค์กระเพียบเนี่ยนี้ได้ซึ่งแต่มันจำบัดเปิงบอร์ติทองลูกบันเดทสมแต่ไม่ยางทากรมเอาอิมันเนี่ยมันเนี่ยสมง้อมยกศกแต่ครูนไอยืงปังตือเนี่ยขังคราววิจิรมุยปัญญาขมายยืงห่อไงนี่มันขวาทนเทียนมนุษย์เตทนเทียนมนุษย์ชราหนะปัญญาวันชราหนะนกนงรถทับิบาลนกนายกจุนปัญญาดึกชมอทลอบเอาอีจิ๋วปีสลอกมุยจังกิธาเนี่ยทอมเนี่ยมีนกับปวงสตูงเศร้านกนงสายจำนายเนี่ยสายกับปวงสำลังจนจึงเกิดบัดปุบันเดกับปวงได้สำตัดบากูดลังเลือย้ำจังยิ่งท่าบันดึกนกขนงกรมหุ่นนกขนงรัฐาภิบาลนกขนงองค์การกล่าวรัฐาภิบาลนกขนงองค์การสามจีจีทุจีบกเล็กบองการสามจีกู้แต่ครอบโชลังดำใบพรับตัวรัฐาภิบาลดำใบพรับตัวคณะพระประชังกรุบตีกันไล่นกติสไอกาคณะรัฐมนตรีนกฤทธิ์บันดึกสพีมันกู้สงอมเอาอีถนัดดักนอมฟื้นสักจะจัดเด็ดลูกบันเด็ดเมื่อคืนจะบ้านนะทานเนี่ยดักนอมการปิจิปัจจบอนเพื่อไว้สายแต่หนึ่งจัดให้ลูกอัมพีวันนี้ส้มไอ้มนุษย์กรุ๊ปนี้เงือบโชว์หลังลูกส้มไอ้ปัญญวันหิ้งกรอกหลังกาปีกมอ้อยในเวียการปิจิลิกลงให้หัวไงเนี่ยเนี่ยนโยบาย
cứ bao tu môi trong chi các bao tu của ban trong chi cái tươi tu của ban trong chi chấm hiên tu của ban à tu lịch pe lá còn nẹt chi nâu tài nghiệm su thật ra nâu pe để lịch tu nâng pa nhập quan tầng on nâng slap thế cái lòng máu slap phía trán cứ pa nhập quan chân chấm xong áo đi ẩm biêu níu áo pa nhập quan kéo chồ lớn chỉ cá bớt áo phi lục bận đợt từ pa nhập quan mùi chấm nuôn nuông khnien ngược lớn ช่วยประดอลเทศนาหนึ่งการีคุณขนงการช่วยเอาในอนุโยบายดาวเพลย์เตอร์หนึ่งโรคดำนอสไรในโยบายก็ปัญไตปัญหาสำคัญในตรองทัดต้านในอนุโยบายอย่างนู้สดับปัญญวันหรือมันสดับปัญญวันคลาสเตอร์อันยาโทรจับดักกุ๊กหรือตัวตัวโรงการกลุ่มเรียมกลุ่มแห้งหายบังคับเจ็ดนิรเตคลุนเตกราวประเทศดำใบเรศาคลุนเอาเนื้อมีนสไรพิบบนโต้ทวีสกามพิบจูมเจริญช่วยประเทศจิตปีจำง่าย มวยจำนายทุ่มประหารชีวิตระเบิดลูกบันเด็ดดาเฮียนและบังชีวิตดำใบบุปผาจิตนิฮัยได้ทั่วเอ็มดูเพียรลึกเงือบโชว์หลังต่อตั้งหนึ่งเพียบอายุติทวสังคุมหรือก็จู่รวมประดอลเทศนาไกลลมอกรมเนวิพีเวกเมงได้มวยจำนวนจิตสหระเบิดลูกบันเด็ดตัวปีนิเฮียนใจมุกประดอลกาวิพีนิเยกาปิดตัวใบจิปุกวาดประโยคชีวิตฟื้นจิตดำตุนโดยลูกบันเด็ดก็ได้ อย่างนั้นก็ได้ปริยัติมุนกาบอชนาวดอนัตนิจดดาบคลังนะมันเม่นดนดาบแต่คณะปะประชังได้ลูกนิยุรัฐมนตรีฮุนไซน์รุมเลียเจ้าลูกตีคณะปะปริจิจุนกัมพูชีระบอบลูกฮุนไซน์ก็กลมปุ้งแต่เพย์ประเวประวาขนงดองห้ามจงกรอยได้ลูกบันเด็ดก็ทรวบเลือกลางปีสถานภิปตรดอกชอลระบอบคณะปะปริจิจุนกัมพูชีนิจีเรื่อย ไฟตบแต่คณะปะประชาชนกัมพูชีระบอบลูกฮุนไซน์หนึ่งชี้แนะชาวมวยกระดานอีทิศโดยสามมันมีกูประกวดสมาร์กิโลเคลียกระดอยก็ลูกเนื้อแต่เพลย์คลายปะปอลดอกผิดสลบฉบับในรัฐบาลได้การล้างกรอยกาบอชนาวลูกฮุนไซน์ขัดคอมประมูลบานคณะปะนโยบายจำนวนดอกประมูลทิศดำใบเอาเมาโจรวมประกวดประชัยหนึ่งลูก ปรากฏนะคณะปะนโยบายมวยจำนวนอาจมันจำนวนหนึ่งคณะปะประชาชนกัมพูชีเต้แต่มวยจำนวนในคณะปะแตงดอกประมูลนี้เตรียมกิจสร้างไซท่าจีคณะปะซีชนูลบังกรุบกันอยู่ลูกคนแสนดังใบอ่อนเมื่อเคยทากาบอชนาวนี้จีกาบอชนาวดาวเสรีหนึ่งแต่หุปะจนเติมหนึ่งคัดคอมบรรจบบรรจบบังคัดบังคอมอัยปุระตบอชนาวลูกคนแสนปัดได้ปัดดามอัญญาโทกรุบลุ่มดับธนะเอาช่วยสมรู้ดอกคณะปะนโยบายโดยเตยทิศ ขนงกาโฆษณาโรคสำเร็จชนาวดอยรุ่นกรมอ้อยมีนการีเรียงอำเภอในตัวแตงสรองปีกาโฆษณาบอชนาวอนัตมุนมุนได้คณะปะประชังเตรกีเรียงกรุบสับแบบยางขนงสกามาพิบโฆษณาบอชนาวรอกทางปีมันอ้อยเลือกสละสัญญาหรือบ่มพลายสละสัญญาคณะปะเจ้าหรือบัดเพลย์เหมือนอ้อยให้กระบวนโฆษณาจิตดำกรมองค์การสังคมสิเวลมวยจำนวนประกาศมันโจรวมสังเกตการบอชนาวจิตเพลย์กาโดยอนัตมุนมุนเลย รีไอกรมคณะปะประชังได้เตรียมลูกหุ่นสายนรุมเลี้ยเจ้าวิ่งอัมพีวันิวกรมอ้อยปวดรัตบอชนาวดหนึ่งกรมอ้อยตัวตัวสกอลรัฐบาลได้กัดเจนปิกาบอชนาวดนี้ได้กิจจตุกทาจิกาบอชนาวดคลายคลายหมวกตัวปีนิปุรัตมวยจำนวนเห็นเจนหมวกประกาศจิจมหอทาปุกวดหนึ่งมันเตอร์บอชนาวดเลยเรื่องสัวฉันต้องมาแจ้งมาแต่หาน้องไงบอชนาวด น้องเมียมเข้มจะอยู่ไปจนประการของประเทศไทยเข้มอ่อนสมรจัตตบอชนาเตะเข้ามาตบอชนาเตะให้มูลค่าได้บันไดเข้มมันตบอชนาวิปรธาเมียนคณะปะสังกูเชียดจูรุ่มน้องกลางบอชนาวไทยเข้มเมียมเข้มจะอยู่ไปจนขมายของได้สำหรับเข้มเข้มประเทศมาเตะที่ค่าเข้มมือเต๋อเมียนใต้คณะปะสังกูเชียดมวยกุดได้เชียร์ได้สิงเข้มมือบอกคนขมายสำหรับการพลัดโน้ ดำนำประเทศจะรูปีบริจมราชโจกใจเฮ้ยเข้มสำราญจะไปรอให้ท้าอัตบอชนาวเรียบอบองอยู่จนแตงบอกเงี้ยที่ก็กระสำราญจะได้ท้าอัตบอชนาวไงไงบอชนาวออกคนเดียวเดียวส้มจำเรียบซัวขยมบาดนังกรมกรัวซาส้มเธอไปไอกา มันโจรวมกาบอชนาวคลายคลายในประเทศกัมพูชีในไงตีมาเพย์ประมวลไทยกะกระดาชนำปีปอนดอกประบายขังมกนิเตมูลเหตุดอกทมนังจมบองได้ขยมแตงครัวซาขยมมันโจรวมบอชนาวคลายคลายนี้โดยซาไตคณะปะการอำนาจในประเทศกัมพูชีบ้านหลุมเลียคณะปะประชังดอกทมคือคณะปะสงครัวเชียดได้ยืนขยม
ปเจียปเจียบรอดขมายกอมโตรมวยจมเฮียงหนกโกจอลหายบังเกิดกนาปะอาไมยาทองเติบตายมาซาลมังไงโยกหมกโจรวมประกวดประเจงมูลหัดดอทุมได้ขยมหนังกรัวซาขยมเหมือนโจรวมบอชนาทคือลอยซาตากาบอชนาทนี่ขมีนเพียบเสรีตรำตรึหนังยุดเตทอได้ยึงขยมเจียบเจียบรอดขมาปิเซอันตรายจิตมันอาจจะตัวสกอลมันอาจจะตัวโยกบานอุเตโดยชนายหายยึงขยมหนังกรัวซาส้มทัวเปียกาเหมือนโจรวมกาบอชนาทคลายคลายในไทยตีมาภัยประมวลกะกระดาทางมกนิเตโสมบองปอุนไปเชียร์ปรอดขมาแตงอ้อมุนหนึ่งโจรวมบอชนาทในไทยตีมาภัยประมวลกะกระดาทางมกนี้สมปิจารณาออยแมนเทนมุนหนึ่งโจรวมประสันบะยืงโจรวมกาบอชนาทคลายคลายในประเทศกัมพูชีสมาหนึ่งยืงโจรวมรุมเลียหลัดที่ปิจิตรปไตในประเทศกัมพูชีสมบองโอนปิจารณาออยแมนแตนสมออกกลสมจมรีบเลียพระอริยระบลูกตัวก็สมได้มาแต่ท่าประสันบกวดมีนสถิตบอชนาทก็กวดมันตบอชนาทได้จ้าจมรีบสัวเลียงขย่มบัวชนะได้จีกงขมายบรุษให้ก็จีพระอริยระบลักการเลยบานเลียงขย่มเมียนออกกะโจรวมบอชนาวในทนายทีมาภัยประมุนค่ายกะกระดาปีปอนดอกประใบทางมกนี้เนียงขย่มเหมือนจะโจรวมนองกาบอชนาวตรงเบียบลอกใบลอจินต์ขาดจิ้งลิ้นตัวเตี้ยบอสวันไม่เนียงขย่มกอดเนื้อเมียนชีวิตก็กอดเหมือนเป็นเจ็ดให้ก็กอดเหมือนจะโจรวมบอชนาวได้โดยเช่นนี้ยื่นเจียกับประเทศปูรดใบเมียนเชียมจอจิกไม้ได้ที่มาจับประเทศนั่งก็ที่มาจับชนาวยื่นเมียนสักนองกาสมรจัดประกอบนักการบอชนาทเลือกนิมนต์เมนจิกาบอชนาทยกลัตพอลชเนจันยุติตบเนน่ากดดังทาคณะปะปริจิจุนกัมพูชีระบอลุฮุนเซนชเนสไรด์รุ่ยเตหายตามประตูการบอชนาทเลือกนิคือจิกาวอสตุงทัตตาการกุมเรียมกุมไฮระบอลุฮุนเซนเนมีนประสิทธิภาพคลั่งปนนาแต่ปนโนบางมีเนตบอชนาทเช้าเวียนังบางไฮทาการกุมเรียมกุมไฮระบอลุฮุนเซนเนมีนกี่คลายเนลายบางเนตบอชนาทมีจำนวนเต็มเวียดนังบังฮันทาปูรอดขมายเล่นคลายกากลุ่มเรียมกลุ่มไฮระบอบลูกหุ่นแสนต่อติดเตี้ยหายระบอบระบอบลูกหุ่นแสนเหมือนมีนกาความโตรปีประชีพปูรอดพิจารณุไลลูกบันดึกแตงประดับประดามดอกปูรอดจินิกถ้าเอาเงือบลางแตงออกนี้ต่อตังหนึ่งอำเภออาจิตติทอลูกบันดึกมีนประสาทาประสันบาเหมือนเฟือไว้ซะก็กุ้มตัวรองกรุดได้กรวนแต่เหมือนตัวดอลเวนแต่ปนอมายังติดลูกบันเดประดามทากลมเอาเจแต่สมรอตามกี้โดยลูกประโดยทาบาทลงในจิตใจสมลอยในรองจำดับเล็กขัดจำหอระบอบโลกชุนจนบดพญาชุนโลกนักการเลยในขนมกาบชาบอยเยื่อในภาษาอังกฤษขยมบัดเป็นสาการยานังสาการัยในการวิธีชาบอยเยื่อใน